प्रमाणाలు. हरे कृष्ण प्रभु जी, प्रणाम प्रभु जी। हरे हरे कृष्ण कृष्ण प्रभु प्रभु जी, जी प्रणाम। प्रणाम। हरे कृष्ण हरे कृष्ण। సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు నుండి స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ओम नमो भगवते वासुदेवाय। ఓం నమో భగవతే వాసుదేవాయ. ओम నమో భగవతే वासुदेवाय। ఓం నమో భగవతే వాసుదేవాయ. ओम नमो భగవతే वासुदेवाय। వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. नारायणं దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. देवीं सरस्वतीं व्यासं ततो నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. नष्टप्रायेष्वभद्रेषु भागवत सेवया। భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైషికీ. भगवती उत्तम श्लोके भक्तिर्भवति नैष्ठिकी। హరే కృష్ణ. हरे कृष्ण। శ్రీమద్ భాగవతము 3వ స్కందము 30వ అధ్యాయంలోని 23 మరియు 24 శ్లోకాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ద్వారా, భక్తి వేదాంత భాష్యం ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నించారు. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 30వ అధ్యాయము 23వ శ్లోకము. ప్లీజ్ రిపీట్. తత్ర తత్ర పతన్ శ్రాంతో तत्र तत्र पतन् शान्तो తత్ర తత్ర పతన్ శ్రాంతో तत्र पतन् తత్ర పతన్ శ్రాంతో श्रान्तो మూర్ఛిత పునరుత్థితః. मूर्छिता पुनरुत्थितः మూర్ఛిత పునరుత్థితః. मूर्छिता पुनरुत्थितः మూర్ఛిత పునరుత్థితః. मूर्छिता पुनरुत्थितः పతాపాపీయసనీతః. పతాపాపీయసనీతః. పతాపాపీయసనీతః.
తథా పాపీయసనీతా తరసాయమసాదనం తరసాయమరాధనం తరసాయమసాదనం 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 హరే కృష్ణ. తత్ర తత్ర పతన్ శ్రాంతో మూర్ఛిత పునరుత్థాః. తత్ర పతన్ శ్రాంతో మూర్ఛితః పునరుత్థాః. తత్ర తత్ర పతన్ శ్రాంతో మూర్ఛిత పునరుత్థితః. పతన్ శాంతో మూర్ఛిత పునరుత్థాః. పతాపాపీయసానీతః తరసాయమసాదనం. పాపీయసనీతాయమసాదనం. పతాపాపీయసానీతః తరసాయమసాదనం. పాపీయసనీతాయమసాదనం. తత్ర తత్ర పతన్ శ్రాంతో మూర్ఛిత పునరుత్థితః. పాపీయసానీత తరసాయమసాదనం. తత్ర తత్ర పతన్ శ్రాంతో పాపీయసనీతాయమసాదనం. హరే కృష్ణ ప్రభు. हरे कृष्ण। बाल सरस्वती माता जी, राम नारायण प्रभु जी। बाल सरस्वती माता जी, हरे कृष्ण। तत्र पतन् श्रान्तो मूर्छितः पुनरुत्थितः. पधा पापीयसानीतः तरसायमसादनम्. हरे कृष्ण प्रभु जी। హరే కృష్ణ చదువు. तत्र तत्र पतन् श्रान्तो मूर्छितः पुनरुत्थितः. पथा पापीयसानीतः तरसायमसादनं. हरे कृष्ण प्रभु जी। హరే కృష్ణ ప్రభు. ఇంకొక ఇద్దరికి ఇవ్వండి. हरे कृष्ण। भास्कर प्रभु जी, नीरजा माता जी। हरे कृष्ण प्रभु जी। हरे कृष्ण। तत्र तत्र पतन् शान्तो मूर्छितः पुनरुत्थितः. पथा पापीयसानीतः तरसायमसादनम्. हरे कृष्ण प्रभु जी, प्रणाम। तत्र तत्र पतन् श्रान्तो मूर्छितः पुनरुत्थितः. पथा पापीयसानीतः तरसायमसादनम्. हरे कृष्ण प्रभु जी, धन्यवाद। శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. తత్ర తత్ర तत्र तत्र అచ్చటచ్చట अच्युत పతన్ पतन् క్రింద పడుచు క్రింద పడుచు శాంతః శాంతః అలసటను పొంది అలసటను పొంది మూర్ఛితః మూర్ఛితః మూర్ఛితుడగును మూర్ఛితుడగును పునః పునః మరలా మరలా ఉత్థితః లేపబడును లేపబడును పథ
తథా మార్గమున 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 పాపీయస పాపీయస పాపభూయిష్టమగు పాపభూయిష్టమగు నీతః నీతః కొనిపోబడును తీసుకొని పోబడును తరసా తరస అతి శీఘ్రముగా శీఘ్రముగా యమ సాధనం యమరాజు సన్నిధికి యమరాజు సన్నిధికి మహోత్రై యమసదనమునకు తీసుకొని పోబడినప్పుడు అతడు అలసటతో కింద పడుచుండును. కొన్ని మార్లు మూర్ఛితుడైనను వెంటనే బలవంతంగా లేపబడును. ఆ రీతిని అతి శీఘ్రముగా అతడు యముని సన్నిధికి తీసుకొని పోబడును. హరే కృష్ణ. ప్లీజ్ రిపీట్. యమ సదనమునకు పోబడినప్పుడు అతడు అలసటతో క్రింద పడుచుండును. కొన్ని మార్లు మూర్ఛితుడైనను వెంటనే బలవంతంగా లేపబడును. ఆ రీతిని అతి శీఘ్రముగా అతడు యముని సన్నిధికి తీసుకొని పోబడును. ఈ కృష్ణ శ్రీమద్ భాగవతము 24వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. యోజనానాం సహస్రాణి యోజనానాం సహస్రాణి నవతిం నవచాద్వనః నవతిం నవచాద్వనః త్రిభిర్ముహూర్తైర్ద్వాభ్యాం వా త్రిభిర్ముహూర్తైర్ద్వాభ్యాం వా నీత ప్రాప్నోతి యాతనాః శ్రీకృష్ణ. యోజనానాం సహస్రాణి
నవతిం నవచాద్వనః యోజనానాం సహస్రాణి నవతిం నవచాధ్వనః యోజనానాం సహస్రాణి నవతిం నవచాద్వనః యోజనానాం సహస్రాణి నవచాద్వనః త్రిపుర్ముహూర్తైర్ద్వాభ్యాం వా నీత ప్రాప్నోతి యాతనాః త్రిభుర్ముహూర్తైర్ద్వాభ్యం వా నీతః ప్రాప్నోతి యాతనాః త్రిభిర్ముహూర్తైర్ద్వాభ్యాం వా నీత ప్రాప్నోతి యాతనాః శ్రీకృష్ణ మొత్తం శ్లోకం యోజనానాం సహస్రాణి నవతిం నవచాద్వనః త్రిభిర్ముహూర్తైర్ద్వాభ్యాం వా నీత ప్రాప్నోతి యాతనాః యోజనానాం సహస్రాణి నవచాద్వనః త్రిభుర్ముహూర్తైర్ద్వాభ్యం వా నీతః ప్రాప్నోతి యాతనాః హరే కృష్ణ ప్రభు హరే కృష్ణ. విశాలవతి మాతాజీ, హనుమ ప్రసాద్ ప్రభుజీ. हरे कृष्ण प्रभु जी। योजनानां सहस्राणि नवतिं नवचाद्वनः त्रिपुर्मुहूर्तैर्द्वाभ्यां वा नीतः प्राप्नोति यातनाः। हरे कृष्ण प्रभु जी। హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. యోజనానాం సహస్రాణి నవతిం నవచాధ్వనః త్రిభుర్ముక్తైర్ద్వాభ్యాం వా నీతః ప్రాప్నోతి యాతనాః. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. అరుణాయి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. యోజనానాం సహస్రాణి నవతిం నవచాద్వనః త్రిభుర్ముహూర్తైర్ద్వాభ్యాం వా నీతః ప్రాప్నోతి యాతనాః. ధన్యవాదాలు ప్రభు. ఓకే ప్రభు ప్రభు. చదువుతారా? హరే కృష్ణ. యోజనానాం సహస్రాణి నవతిం నవచాధ్వనః త్రిభిర్ముహూర్తైర్ద్వాభ్యాం వా నీత ప్రాప్నోతి యాతనాః. హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. యోజనానాం యోజనానాం యోజనములు, యోజనములు, సహస్రాణి సహస్రాణి, వేలు, వేలు, నవతిం నవతిం తొంభది, నవ తొమ్మిది, మరియు అద్వనః దూరమును, త్రిభిః మూడు, ముహూర్తైః క్షణములలోనే, ద్వాభ్యాం రెండు, వా లేక నీతః కొనిపోబడి, ప్రాప్నోతి
అనుభవించును అనుభవించును యాతనాహ యాతనాః శిక్షలను శిక్షలను హరే కృష్ణ. సో ఆ విధంగా అతడు 99 యోజనముల దూరమును 2 క్షణములలోనే ప్రయాణించి వెంటనే ఘోరమగు యాతనలను అనుభవించును. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఆ విధముగా అతడు ఆ విధముగా అతడు 99 యోజనముల దూరమును 99 యోజనముల దూరమును 2-3 క్షణములలోనే 2-3 క్షణములలోనే ప్రయాణించి వెంటనే ఘోరమగు యాతనలను అనుభవించును. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ. భాష్యము బై శ్రీల ప్రభుపాదుల వారు. ఒక యోజనం అనగా 8 మైళ్ళ దూరము అనగా జీవుడు 7092 మైళ్ళ దూరమును ప్రయాణించవలసి వచ్చును. అంతటి దూరము కూడా కేవలము కొన్ని క్షణములలోనే అతనిచే దాటబడును. ఆ రీతిని అతడు సుదీర్ఘ దూరము శీఘ్రంగా ప్రయాణించుటకును మరియు అదే సమయమున క్లేశములను సహించుటకును యమభటులు అతని సూక్ష్మ శరీరమును కప్పివేయుదురు. ఆ తొడుగు కూడా భౌతికమే అయినను అది ఏ తత్వములతో చేయబడెనో అవి ఎంతటి సూక్ష్మములతో ఎంతటి సూక్ష్మములో భౌతిక శాస్త్రజ్ఞులు వాటిని తెలుసుకొనజాలరు. 7,092 వేల మైళ్ళ దూరమును కొన్ని క్షణములలో ప్రయాణించగలుగుట నవీన కాలపు రోదసీ యాత్రికులకు అబ్బురంగా కనిపించవచ్చును. వారు కేవలము గంటకు 18,000 మైళ్ళ వేగంతో మాత్రమే ఇప్పటి వరకు ప్రయాణించి ఉంది. కానీ దోషియగు జీవుడు 7,092 మైళ్ళ దూరము కొన్ని క్షణములలోనే, ఆ విధానము భౌతికమే గాని ఆధ్యాత్మికము కాకున్నను ప్రయాణించగలిగినట్లు మనమిచ్చట గాంచుచున్నాము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో అది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము శ్రీమద్ భాగవతము 3వ స్కందము మరి దానిలో 30వ అధ్యాయమైనటువంటి ఆ విపరీత కర్మల యొక్క వర్ణన కపిల భగవానుల వారి చేత జరుగుతూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ఆ క్రమంలో మరి గృహమేది అయినటువంటి ఆ గృహాసక్తుడైనటువంటి జీవుణ్ణి గురించి చెప్తూ వస్తూ ఉన్నటువంటి అంశాలను మనం చూస్తూ ఉన్నాము. సో ఆ విధంగా
ఈ భౌతిక బంధనాలలో అంటే ఈ భౌతిక జగత్తు యొక్క మాయలో మాయా మోహంలో పనిచేసినటువంటి వాడు చివరి క్షణాలలో అతని యొక్క దైనందిన అంటే ఆ అతని యొక్క పరిస్థితిని దయనీయమైనటువంటి పరిస్థితిని వివరించిన తర్వాత అతడు ఇక మరణించినప్పుడు జరిగేటువంటి విషయాలు ఆ మరణ సమయంలో మరి అంతకు పూర్వము అతడు ఇంద్రియ భోగ వాంఛలతో అతడు చేసినటువంటి ఆ కర్మలకు గాను రాజభటులు శిక్షణార్థమై అతన్ని బంధించినట్లుగా యమదూతలు అతని యొక్క సూక్ష్మ శరీరాన్ని యాతన శరీరంతో కప్పివేసి అతన్ని మెడకు తాడు బిగించి తీసుకువెళ్తూ ఉంటారు. అలా పోతూ ఉన్నటువంటి సమయంలో అతడు ఎంతో బాధపడుతూ వారి చేతుల్లో వణికిపోతూ ఉంటాడు. మార్గ మధ్యములో అతడు చేయబడినటువంటి కర్మల ద్వారా కర్మలను గుర్తు చేస్తూ అతడు చేసినటువంటి పాపకర్మలను గుర్తు చేస్తూ కుక్కలు చేత కరవబడుతూ మొరగబడుతూ అతని పాపకర్మలు గుర్తు చేయబడుతూ ఉంటాయి. ఇంకా అతడు ఆ పాపకర్మలు గుర్తు చేయబడడం వల్ల కుక్కలు కరవడం చేత అతడు ఇంకా భయభీతుడవుతాడు, దుఃఖవంతుడవుతున్నాడు అనేటువంటిది. సో అవన్నీ కూడా అతడు ఈ భౌతిక జగత్తులో మార్పు కారణంగా తన యొక్క స్వధర్మాన్ని మరిచిన కారణంగా ఇంద్రియ భోగ ఆసక్తుడై అతని యొక్క బుద్ధిని నశింప చేసుకున్న పరిణామము అతడు ఇప్పుడు అనుభవించవలసి వస్తూ ఉంది. కానీ భౌతిక జగత్తులో ఉన్నప్పుడు ఆ విషయాలను అతడు మర్చిపోతాడు అనేటువంటిది చెప్తున్నారు. సో ఆ విధంగా ఈ భౌతిక జగత్తులో జరుగుతున్నటువంటి విపరీత కర్మలను మరి ఇప్పుడు స్త్రీలకి వాడబడుతున్నటువంటి గర్భ నిరోధక మాత్రలు కానీ కుటుంబ నియంత్రణ అనేటువంటి వివిధ రకాలైనటువంటి అంశాలను ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యాలతో చెప్పి ఇంకా అతన్ని తీసుకువెళ్తూ ఉన్నప్పుడు ఇరువైపుల నుండి ఆ సూర్యుడి యొక్క మంటలు దావానలాగా చెలరేగుతూ ఉన్నప్పుడు మరి ఆ వేడివేడిగా ఉన్నటువంటి ఇసుకల పైన నేరస్తుని తీవ్రమైనటువంటి ఎండలో నడిపించుకుంటూ తీసుకువెళ్తుంటారు. అప్పుడు అసక్తుడై నడవలేనటువంటి స్థితిలో ఆ యమభటులు అతని యొక్క వీపుపై బెత్తంతో కొడతారు. ఆకలి దప్పులతో పీడితు అవుతూ ఉన్న ఆ మార్గంలో అతడికి ఏవి కూడా అందించబడవు. ఆశ్రయం కానీ తాగునీరు కానీ విశ్రాంతి కానీ ఉండకుండా ఆ యమలోకానికి తీసుకువెళ్తారు అంటూ చెప్తున్నటువంటి క్రమాన్ని చూసినటువంటిది. సో ఆ క్రమంలో ఇంకా ఆయన చెప్తున్నారు కపిల భగవానుల వారు, తత్ర తత్ర పతన్ శ్రాంతో మూర్ఛిత పునరుత్థితః. సో ఆ మార్గంలో ఆ విధంగా వెళుతూ ఉన్నటువంటి ఆ మార్గంలో ఆ భయంకరమైనటువంటి వేడి ఇసుక మీదుగా తీసుకువెళ్తూ ఉన్నటువంటి ఆ సూర్యుని యొక్క మంటలు జ్వాలలు దావాల్లాగా ప్రజ్వరిల్లుతూ ఉన్నటువంటి ఆ మంటల మీద నుండి తీసుకువెళ్తూ ఉన్నటువంటి ఆ సమయంలో అచ్చట అతడు కింద పడిపోతూ ఉంటాడు. ఎందుకంటే బాగా వేగంగా తీసుకువెళ్తూ ఉన్నప్పుడు అతడు కింద పడిపోతూ ఉంటాడు, అలిసిపోతూ ఉంటుంటాడు. ఒక్కొక్కసారి మూర్ఛిత పునరుత్థిత అంటున్నారు, మూర్ఛపడిపోతాడు. అయినా వెంటనే అతన్ని లేపుతారట. మూర్ఛపడి కింద పడ్డ వెంటనే మళ్ళీ కొడుతూ అతన్ని లేపేసి తీసుకువెళ్ళడం జరుగుతూ ఉంటుంటుంది. మరి ఇంకా చెప్తున్నారు, పతాపాపీయసా నీతః తరసాయమ సాధనం. సో అలా ఆ మార్గంలో మరి ఆ పాపభూయిష్టమైనటువంటి కర్మలు చేసినటువంటి అతన్ని ఆ మార్గంలో తీసుకుని పోతూ అతి శీఘ్రంగా ఆ యమరాజు సన్నిధికి తీసుకుని వెళ్తూ ఉన్నారు అని చెప్తున్నారు. సో మరి ఆ యమ సదమునకు కొనిపోబడినప్పుడు అతడు ఆ మార్గ మధ్యంలో అలసటతో కింద పడుచుంటాడట. మరి కొన్నిసార్లు మూర్ఛితుడవుతూ ఉంటాడు, మూర్ఛపడిపోతూ ఉంటాడు. అయినా ఆ యమభటులు ఆపకుండా అతన్ని వెంటనే బలవంతంగా లేపబడతాడు అని చెప్తున్నారు. ఆ విధంగా ఆ మార్గంలో అతడు సో మరి ఆ పాపభూయిష్టమైనటువంటి ఆ కర్మలను అతడు అనుభవించుకుంటూనే ఆ రీతిని అతి శీఘ్రంగా చాలా కొన్ని క్షణాలలోనే చెప్తున్నారు అక్కడ. సో 2 లేదా 3 క్షణాలలోనే కొన్ని వేల కిలోమీటర్లు దాటిపోయే విధంగా ఆ యముడు యొక్క సన్నిధికి అతని యమలోకానికి తీసుకువెళ్ళిపోతారు. అక్కడ ఇంకా
శిక్షలు అనుభవించవలసి ఉన్నటువంటి వాటి గురించి చెప్తూ ఉన్నారు. సో ఆ విధంగా అతి శీఘ్రంగానే అతన్ని ఆ యమరాజు సన్నిధికి తీసుకొని పోబడతాడు. ఆ విధంగా గృహస్థుడై భవబంధనాలలో చిక్కుకున్నటువంటి జనన మరణ చక్రాలలో ఉన్నటువంటి మానవుడు అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, యోజనానాం సహస్రాణి అంటే ఆ వేలుగా ఉన్నటువంటి వేల యోజనాలు. ఎన్ని వేలు అంటే చెప్తున్నారు, నవతిం నవచాద్వనః. సో ఇక్కడ నవతిం నవ అంటే 99 యోజనాలు దూరం అక్కడ చెప్తున్నటువంటిది. అద్వనః అంటే దూరం. మరి ఆ 99,000 యోజనాలు ఉన్నటువంటి దూరం ను త్రిభిర్ముహూర్తై ద్వంద్వా. సో మరి ఇక్కడ 2 లేదా 3 ద్వాభ్యాం లేదా త్రిభిహి, ముహూర్తై అంటే క్షణాలలో, త్రిభి ముహూర్తై ద్వాభ్యాం 2 లేదా 3 క్షణాలలోనే నీత ప్రాప్నోతి యాతన. సో మరి ఆ 2-3 క్షణాలలోనే ఇవన్నీ కూడా అనుభవిస్తూ ఆ విధంగా 99 యోజనాల దూరాన్ని అతడు ఆ ఘోరమైనటువంటి యాతనలను అనుభవిస్తాడు ప్రయాణించిన వెంటనే, అక్కడికి తీసుకువెళ్ళిన తర్వాత అని చెప్తూ ఉన్నారు. సో ఇక్కడ భావము చూస్తే ఇంకా చెప్తున్నారు, ఆ విధంగా తీసుకువెళ్తున్నప్పుడు అతడు అనుభవించినటువంటి బాధలను చెప్తూ ఆ విధముగా. మరి అంతకుముందు మనకి చెప్పబడినటువంటిది ఉంది కదా, యమసదమునకు కొనిపోబడినప్పుడు అతడు అలసటతో కింద పడుతుంటాడు, మూర్చపోతూ ఉంటాడు. అయినా అతన్ని ఆపకుండా వెంటనే కొడుతూ లేపుతూ ఆయన్ని శీఘ్రమే ఆ యముడి యొక్క సన్నిధికి తీసుకువెళ్తారు అని చెప్తున్నారు. ఆ విధంగా అతడు 99 యోజనముల దూరమును, 1 యోజనం అంటే 8 మైళ్ళ దూరము అని చెప్తున్నారు. సో కాబట్టి మరి దాన్ని మైళ్ళలోకి లెక్క కట్టినట్లయితే 7,92,000 మైళ్ళ దూరంలో ఉంటుంది. 7,92,000 మైళ్ళ దూరంలో ఉన్నటువంటి ఆ 99 యోజనాల దూరాన్ని అతడు 2 లేదా 3 క్షణాలలోనే ప్రయాణిస్తాడట. 2 లేదా 3 క్షణం అంటే తెలుసు కదా మనకి. సో అంతకుముందు కూడా కాలక్రమాన్ని గురించి మనకి క్షణము అంటే ఇవంటే చెప్పుకొచ్చినటువంటిది చూసాం పూర్వపు అధ్యాయాలలో. 2 లేదా 3 క్షణాలలోనే ఆ విధంగా అతడు ఆ 99 యోజనాలు అనగా 7,92,000 మైళ్ళ దూరము, కిలోమీటర్లు కాదు మళ్ళీ, మైళ్ళ దూరమును అతడు ప్రయాణించవలసి వచ్చును అని చెప్తారు. అంతటి దూరమును కూడా అతడు కేవలము కొన్ని క్షణములలోనే దాటును. సో ఇక్కడ చెప్పారు కదా మనకి 2 లేదా 3 క్షణాల్లోనే చెప్పబడినటువంటిది. త్రిభిహి వా ద్వాభ్యాం 2 లేదా 3 క్షణములలోనే, ముహూర్తాయి అంటే క్షణాలలోనే అతడు ఆ యమరాజు సన్నిధికి తీసుకువెళ్ళిపోతుంటాడు. ఆ క్షణాలలోనే ఈ నరకమైనటువంటి యాతనలన్నింటినీ కూడా అతడు అనుభవిస్తూ ఉంటాడు. అంటే ఎంత సూక్ష్మాతి సూక్ష్మంగా మనకి, అంటే ఎలాగూ సూక్ష్మ శరీరం, మనసు, ఇంద్రియాలు, చైతన్యము అనేటువంటిది అవి సూక్ష్మమైనవి. సో మరి దానికి అతడు ఇచ్చేటువంటి యాతన శరీరం కూడా సూక్ష్మమైనది కావడం చేతనే మరి అంత దూరము, అన్ని క్షణాలలోనూ ఆ కొద్ది కాలంలోనే ఇన్ని రకాలైనటువంటి బాధలను కూడా అతడు అనుభవించవలసి వచ్చినటువంటి విషయాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో మరి ఇక్కడ మనకి 1 యోజనము అనగా 8 మైళ్ళ దూరము అనగా జీవుడు
7,92,000 మైళ్ళ దూరమును ప్రయాణించవలసి వచ్చును అంటూ చెప్తున్నారు. అలాగే ఒక మైల్ అంటే దాదాపుగా మనకి ఒక 1.6 కిలోమీటర్స్, అప్రాక్సిమేట్గా 1.6 కిలోమీటర్స్ ఉంటుంది అని చెప్తారు ఒక మైల్ అనేటువంటిది. సో కాబట్టి మరి ఇంకా కిలోమీటర్లలో అంటే ఇంకా ఎక్కువగా వచ్చేటువంటిది. మరి అంతటి దూరం కూడా కేవలము కొన్ని క్షణాలలోనే అతడు దాటబడును. ఆ రీతిని అతడు సుదీర్ఘ దూరము శీఘ్రంగా ప్రయాణించుటను మరియు అదే సమయంలో క్లేశములను, బాధలు, మార్గమధ్యంలో ఎన్నో బాధలను సహించుటను యమభటులలో అతని సూక్ష్మ శరీరమును కప్పివేయుదురు. సో కాబట్టి ఆ క్లేశాలను అనుభవించడానికి అతడు ప్రయాణించడానికి ఆ స్థూల శరీరాన్ని వదిలివేసినటువంటి జీవుడి యొక్క సూక్ష్మ శరీరాన్ని ఆ క్లేశమయమైనటువంటి అంటే ఆ బాధలను అనుభవించేటువంటి ఆ సూక్ష్మ శరీరాన్ని కప్పివేస్తూ ఉన్నారు. మరి ఆ యాతనా శరీరం అనేటువంటి ఆ తొడుగు కూడా భౌతికమే అయినను అది ఏ తత్వములతో చేయబడెనో అవి ఎంతటి సూక్ష్మములో భౌతిక శాస్త్రజ్ఞులు వాటిని తెలుసుకొనజాలరు అని చెప్తున్నారు. ఎందుకంటే మనసు, ఇంద్రియాలు, ఈ తత్వము వీటిని సూక్ష్మమే, ఇంకా మరి సూక్ష్మమైనటువంటి ఆ యాతనా శరీరంతో అతన్ని తీసుకువెళ్తారు. అది భౌతికమైనటువంటి శాస్త్రవేత్తలుగా చెప్పుకునేటువంటి వీళ్ళు కూడా తెలుసుకొనజాలలేనటువంటి విషయం అని చెప్తున్నారు. సో మరి 7,92,000 మైళ్ళ దూరమును కొన్ని క్షణాలలోనే ప్రయాణించగలుగుటను నవీన కాలపు రోదసీ యాత్రికులకు అది అభ్రంగా కనిపించవచ్చు. ఇది ఎప్పుడో మనకి భాగవతంలో ఉన్నటువంటి విషయం. కానీ ఇప్పటి వరకు కూడా మరి రోదసీకులు ఇది రాస్తూ ఉన్నటువంటి ఈ సమయం వరకు కూడా మరి రోదసీ యాత్రికులు చేయగలిగేటువంటి వేగము 18 మైళ్ళ వేగంతో మాత్రమే ఇప్పటి వరకు ప్రయాణించగలిగి ఉన్నారు. కానీ ఇది దానికంటే ఎన్నో వేల రెట్లు అంటే ఎన్నో రెట్లు ఎక్కువగా ఉన్నటువంటిది. కానీ దోషి యగు జీవుడు 7,92,000 మైళ్ళ దూరమును కొన్ని క్షణములలోనే ఆ విధంగా మరి ఆ విధానం ఏదైతే ఉందో అతడు ప్రయాణించేటువంటి భౌతికమే కానీ ఆధ్యాత్మికం కాదు అని చెప్తున్నారు. మరి ఆధ్యాత్మికం అనేది ఇంకా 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 ఎంతో ఎక్కువగా ఉండేటువంటి విషయం. సో కాబట్టి ఆ విధంగా ప్రయాణించగలిగినట్లు మనము ఇక్కడ చూస్తూ ఉన్నటువంటి విషయాలు అంటూ శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో ఈ విధంగా మనము ఈ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ద్వారా ఈ అంశాలను తెలుసుకుంటూ ఉన్నటువంటి అంశం.